టీ20 వరల్డ్ కప్ 2024 లీగ్ మ్యాచ్ భారత్ వర్సెస్ కెనడా మధ్య ఫ్లోరిడాలో జరుగుతుంది. అయితే ఈ రోజు ప్రాక్టీస్ కూడా ఉంది. కానీ వర్షం వల్ల రద్దయిపోయింది. మరి రేపు కూడా వర్షం పడుతుందని వాతావరణ శాఖ తెలిపింది. మరి రేపు రద్దవుతే టీమిండియా ఏ ప్లేయింగ్ ఏ 11తో బరిలోకి దిగుతుందనేదే ఆసక్తిగా మారింది. ఇక నెక్స్ట్ మన ఓపెనర్స్ గురించి మాట్లాడుకుంటే కోహ్లీ ఐపీఎల్ మ్యాచ్ లో దడదడలాడించాడు. అతనికి ఆరెంజ్ క్యాప్ కూడా వచ్చింది. మరి అంత బాగా ఆడిన కోహ్లీ మరి మన టీ20 వరల్డ్ కప్ లో ఎందుకు ఆడలేకపోతున్నాడు?